추석 연휴를 맞이하여 부모님도 뵐 겸 고향에 가게 되었다. 일을 마치고 심야 고속버스를 타게 된 나는 서둘러 터미널로 향했다. 심야하긴 했지만 추석 연휴 때문인지 버스를 타려는 사람들로 가득했고 나는 울산행 버스에 올라 자리에 앉았다. 그 많던 사람들 중에서 울산에 가는 사람들은 적었던 건지 버스 안에는 사람들이 반 정도밖에 없었다. 특별히 신경 쓰지 않고 자리에 앉아 야근으로 인해 지친 몸을 달래기 위하여 한숨 자기 시작했다. 얼마를 잤을까? 옆에서 인기척이 느껴져 실눈을 뜨고 봤는데 검은 옷을 입은 남성이 내 옆에 앉아있는 게 보였다. 빈자리도 많을 텐데 왜 내 옆에 앉았을까 생각하는데 그 남성이 이상한 소리를 중얼거리는 걸 들었다. 알아듣지 못할 말이었는데 왠지 모르게 소름이 돋았다. 그 바람에 정신이 들어 잠에서 깨어난 나는 조심히 도착까지 얼마가 남았을까 확인해 보았는데 도착지가 안 쓰여져 있는 게 아닌가? 뭘까 싶었지만 그냥 기계에 오류가 난 거라 생각하며 휴대폰을 하려는데 신호가 잡히지 않았다. 어? 뭐지? 이상했다. 왜 신호가 안 잡히는 걸까? 그 순간 옆에 있던 남성이 나를 쳐다봤고 눈을 마주치고 말았다. 그러자 남성이 한마디 하였다. 당신 버스 잘못 탔어. 근데 이게 당근 못 돌아가. 그러더니 또다시 소름 돋게 중얼거리기 시작했다. 하득적 놀란 나는 자리에서 벌떡 일어나 주위를 살폈다. 아까는 미처 보지 못했던 걸 발견하고 말았다. 버스에 타고 있는 사람들의 모습이 하나같이 피투성이거나 나이 든 사람이란 것을.